హాయ్ అండి, వెల్కమ్ టు మహీ న్యూ వరల్డ్. ఈరోజు సరదాగా కీస్ హ్యాంగ్ చేసుకోవడానికి ఒక చిన్న బ్యారెట్ లాగా తయారు చేసుకుందామా అండి. ఈజీ అండి. ఒక చిన్న అట్ట ముక్క, ఒక సీజరు, కొన్ని బియ్యం ఉంటే చాలు. చాలా బ్యూటిఫుల్ అయిన ప్యారెట్తో ఒక చిన్న క్రాఫ్ట్ చేసుకుందామండి. నేను ఫస్ట్ ప్యారెట్ని గీసుకున్నాను. నాకు కొంచెం డ్రాయింగ్ బాగానే వచ్చు కాబట్టి నేను ఆల్రెడీ గీసుకున్నాక మీకు చూపించాను. దాన్ని కట్ చేసుకున్నాను. సేమ్ అలాంటి ప్యారెట్ ఇంకొకటి కూడా కట్ చేసుకున్నాను. ఎందుకంటే మనకు అది స్టాండర్డ్గా ఉండడానికి సేమ్ దాన్ని ఇంకో దాని మీద పెట్టి కట్ చేసేసుకున్నాను. రెండు ఫెవికాల్తో గట్టిగా అతికించానండి. ఇది చాలా ఈజీ అండి. దాని మీద నేను ఫెవికాల్ రాసేసుకొని మంచిగా నేను నీట్గా థిక్గా రాసుకోవాలి కొంచెం, ఎందుకంటే కొంచెం మనకు లాంగ్ లాస్టింగ్గా ఉండడానికి థిక్గా రాసుకొని దాని మీద బియ్యము, నేను కొంచెం అందులో మినపప్పు కూడా కలిపానండి. చూడడానికి చాలా బాగుంటుంది అని కలిపానండి. దాన్ని మొత్తం నీట్గా మొత్తం గ్యాప్స్ లేకుండా మొత్తం పెట్టుకోవాలి. ఇది పెట్టుకున్నాక కొద్దిసేపు మనం ఆగాలి. ఒక హాఫ్ అన్ అవర్ అయినా రెస్ట్ ఇవ్వాలండి. ఎందుకంటే అది అతకడానికి కొంచెం టైం ఇవ్వాలి మనం. ఎందుకంటే మనం పెయింట్ చేస్తాం కదా, పెయింట్ తడిగా ఉండి అది తడిగా ఉంటే ఊడిపోతుంది అనమాట. ఎందుకంటే అది కార్డ్బోర్డ్ కదా, అందుకని. తర్వాత నేను పెయింటింగ్ చేసుకుంటున్నాను. ప్యారెట్ గ్రీన్ కలర్ కాబట్టి గ్రీన్ కలర్ వేసాను. ఇది చెట్టులాగా దానికి బ్రౌన్ కలర్ వేసాను. మీరు ఒకసారి ట్రై చేయండి ఇంట్లో, చాలా బాగుంటుంది. పిల్లలు కూడా, మీ ఇంట్లో పిల్లలు ఉంటే వాళ్ళకి నేర్పించండి, వాళ్ళు చాలా థ్రిల్లింగ్గా ఫీల్ అవుతారు. నేను ప్యారెట్ వేసుకుని దానికి రెడ్ కలర్, దానికి అవుట్లైన్ ఇచ్చానండి బ్లాక్ కలరు. చాలా బాగుంటుంది. అది ప్యారెట్ అని తెలుస్తుందని వేసానండి. నీట్గా వేసాను. కొంచెం మంచిగా కనిపించడానికి చిన్న చిన్న ఫ్లవర్స్ లాగా డాట్స్ పెట్టాను. మనకు అల్టిమేట్గా అది మంచిగా నీట్గా కనిపించడమే కావాలి కదండి, అందుకని నేను కలర్ఫుల్గా కనిపిస్తున్నాను పెట్టాను. దాని తర్వాత నేను డబుల్ సైడ్ ప్లాస్టర్ తీసుకున్నాను. ఒక దారంతో, ఏం మన ఇంట్లో ఉండే వస్తువులతోనే చేసుకోవచ్చండి. ఒక దారాన్ని అటు ఇటు నాట్ చేసేసి దానికి పెట్టి అలా అతికించానండి. దానిపైన కూడా నేను మళ్ళీ ప్లాస్టర్ వేశాను. ప్లాస్టర్ వేసి మనం ఒక హ్యాంగర్ లాంటి నేను ఇవి తీసుకున్నాను. ఇవి ఎక్కడైనా దొరుకుతాయండి బయట. ఆర్ఎల్స్ మీరు ఉట్టిగా డెకరేటివ్గా పెట్టుకోవాలనుకుంటే ఉట్టిగానే హ్యాంగ్ చేసుకోవచ్చు. కీస్ పెట్టుకోవడానికి పెట్టాలనుకుంటే నేను డబుల్ సైడ్ ప్లాస్టర్ వేసేసి దానికి అతుకు పెట్టాను. వీటి వెనకాల కూడా ప్లాస్టర్ ఉంటుంది, డైరెక్ట్ అట్లా అతికించవచ్చు అనమాట. చూడండి, చూడడానికి చాలా బాగుంది కదా. ఏం లేదండి, ఒక చిన్న అట్టముక్క కొంచెం బియ్యం ఉంటే చాలు. మీరు ఈజీగా అంటే ఈజీగా తయారు చేసుకోవచ్చు. ఇంట్లో మాత్రం ఖచ్చితంగా ట్రై చేయండి. ప్లీజ్ నా ఛానల్ నచ్చితే మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి, ఒక లైక్ చేయండి.